재롱 형아가 바빠서 내가 대신 우체통 열어볼게요. 와, 지상에서 온 편지들이다. 이건 루리 엄마 냄새다. 이건 루리 엄마 편지다. 엄마, 나 잘 지내고 있어. 사랑해. 응, 여기 찰스 엄마 편지도 있고 소리 엄마, 샤넬 엄마 편지도 있어요. 다들 여기서 엄청 행복하게 잘 지내고 있으니까 걱정 마세요. 제가 이 편지 꼭 전해줄게요. 약속!